సో ఫ్రెండ్స్, డెమో చూశారు కదా. మన టెలిగ్రామ్లో ఫుల్ సాంగ్తో ఉంటుంది. ఫుల్ సాంగ్తో వీడియోని చూడండి. ఇన్స్టాలో కూడా ఉంటుంది, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియో చూడండి. సో ఈ వీడియో మన సబ్స్క్రైబర్ ఒక అతను ఈ వీడియోతో చేయరు అని పంపించిండు. సో ఆల్రెడీ నేను ఇంతకు ముందే ఒక వీడియో చేసిన. సో మళ్ళీ అదే వీడియో డిఫరెంట్గా ఉంది, అదే వీడియోని చేస్తున్నా. సో వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో సూపర్ అంటే సూపర్గా వచ్చింది వీడియో, చూశారు కదా. కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది. సో లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, అన్నీ ఉంటాయి. మీరు ఏం చేయాల్సిన అవసరం లేదు. జస్ట్ మీరు ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి, సింపుల్ ప్రాసెస్. ఇప్పుడు ఇక్కడ 9 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా, సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది కంప్లీట్గా లాస్ట్ వరకు. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. చాలా ఫొటోస్ అవసరం వస్తాయి. సో ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో మినిమం చాలా ఫొటోస్ వస్తాయి, చిన్న చిన్న సైజ్ ఫొటోస్ ఉంటాయి. మొత్తం ఫొటోస్ని ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చిన్న చిన్న సైజ్ ఫొటోస్ ఉంటాయి, చాలా ఫొటోస్ వస్తాయి. ఒక ఎక్కువ టైం తీసుకుంటుంది ఈ వీడియో క్రియేట్ చేయడానికి, ఫొటోస్ యాడ్ చేసుకోవడానికి. సో మొత్తం క్లియర్గా యాడ్ చేసుకోండి. యాడ్ చేసి ఇప్పుడు కంప్లీట్ చేస్తే ఈ విధంగా వస్తుంది, చూసారు కదా. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తూ సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది కంప్లీట్గా. సో ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటో పేస్ట్ వేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి సెకండ్ ఫోటో వదిలేసి మళ్ళీ థర్డ్ ఫోటో పేస్ట్, మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసేయండి, ఒక ఫోటో పేస్ట్. కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. 1 బై 1 ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. చివరి వరకు మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. కన్ఫ్యూజ్ అవ్వకుండా ఒక ఫోటోని వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి. చాలా ఫొటోస్ ఉంటాయి, ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో ఎక్కువ లెంత్ వీడియో అవుతుంది. సో చూసారు కదా, ఇంత చిన్న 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 ఫొటోస్, మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇప్పుడు 26 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే కంప్లీట్. సో ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది కంప్లీట్గా. ఇప్పుడు యాడ్ చేసుకోవాలి. సో సెకండ్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ఇప్పుడు కూడా ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటోని యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. కన్ఫ్యూజ్ అవ్వకుండా ఒక ఫోటోని వదిలేసి ఒక ఫోటోని వదిలేసి ఒక ఫోటోని యాడ్ చేసుకోకండి. సో కంప్లీట్గా ఏ ఫోటోకి ఏ ఎఫెక్ట్ వస్తుంది అది చూసుకొని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో ఒక ఫోటో వదిలేసేయండి, మళ్ళీ ఒక ఫోటోని పేస్ట్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయండి, ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. సో దేనికి ఎఫెక్ట్ వస్తుంది అదే యాడ్ చేసుకోండి. కన్ఫ్యూజ్ అవుతుంది వీడియో లేదంటే. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో మొత్తం
26 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ 90% వీడియో కంప్లీట్ అయినట్టే. సో ఇప్పుడు దీనికి ఒకవేళ ఏదైనా దీనికి కలర్ కానీ ఏదైనా యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ పైన లేయర్ ఉందిగా, దీన్ని కాపీ చేసుకోండి. సో కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా బార్స్ లాగా టెంప్లెట్ లాగా వస్తుంది. సో చూసారు కదా, చిన్నగా వస్తుంటుంది. సో లిరిక్స్కి మ్యాచింగ్ అవుతుంది. చూసారు కదా ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.